ތީ ހަމަ މިގޭ އައިޝާތަ؟ ލަދުގަތީތަ؟ އެއީ އެހެން ބުނި އެއްޗެއް ނޫނޭ. ހިނގާ އެފަރާތަށް. ދައްތަ އަންނާނެ ބަދިގެ ފަރާތަށް ގޮސް. ދެކުދިން މަޑުކޮށްލާ އިނގޭ. ޕާޓީއަށް އައިސް ދިނީތީ ޝުކުރިއްޔާ. އަދި އެއަށްވުރެ ބޮޑަށް. ކޮން ކަމަކަށް؟ ހަނދާން ނެތުނީތަ؟ އަހަރެން ދިން ހަދިޔާ ޕާޓީ ވަނީ. އަހަރެން ވަރަށް އުފާވި. ހަދިޔާ ވަރަށް ރީތި. ޝުކުރިއްޔާ. އައިޝާ، ކީއްވެ ކަމެއް ނޭނގެ އަހަރެން ހިތުގަ އައިޝާއަށް ހާއްސަ ގޮތެއް ހުންނަނީ. ހީވާގޮތުން ޝަމާ ތިހިރީ މިރޭ ހަމަހޭގައެއް ނޫން. ހީކުރަން އަހަރެންގެ ފެންވަރު އޮޅުވާނުލާނެ ކަމަށް. ފަހަރެއްގަ އަހަރެމެން ކަހަލަ މީހުންނާ އެކަށީގެން ނުވާ ސުވާލެއް ވެސް ހިތަށް އަރާފާނެ. އިންސާނާ ދުނިޔެ ހުރުމަށް ނޭވާ ބޭނުންވާ ފަދައިން ލޯތްބަކީ ވެސް އެހާ މުހިންމު އެއްޗެއް. ޝަމާ ބުނަން ތިއުޅޭ ވާހަކައެއް ނޭނގުނު. އެހެންނު؟ ވަރަށް ހުޝިޔާރެއްނު. އަހަ، އަމީނާ. ހާދަ ހާސްވެފަ. އަރަބަ ޖޫސް ތައްޓެއް ބޯލަން. އޮހޮ، އަހަރެން މިއައީ ކޮންމެހެން މިގެއަކުން އެއްޗިތަކެއް ކާކަށް ނޫނޭ. ކޮބާ އައިޝާ އައިތަ؟ އާ، ވެއްޖެ އެފަރާތުގަ. ކިހިނެއްވީ؟ ކީއް ނުވަނީ؟ އަހަރެން ގާތު، އަހަރެން އަޖައިބު ވެއްޖެ އަހަރެން ގާތު އޭނަ އެވަރު ބޮޑު ދޮގެއް ހަދަން ކެރުނީތީވެސް. އޭނަ ކޮން ދޮގެއް ހެދީތަ؟ ތިމަންނަ މަންމަ ބުނެފިޔޭ ޕާޓީއަކަށް ނުދާނަމޭ ކިޔާފަވެސް އެންމެ ފަހުން. އެއީ އެވަރުގެ ކަމެއްތަ؟ އަހަންނަށެއް ނު އިނގޭނީ އޭނަ އަމީނާ ދެކެ ލޯބިވާވަރު. ލޯބިވާވަރު މިއޮތީ އެނގޭކަން. ހުރެބަލަ ނިކަން. ދުވަހަކުވެސް ދެން ދޮގެއް ހަދަން ނުކެރޭވަރު މިރޭ ކޮށްލާނެ. އިޒަރފަ ތިގެން މި އިލޮއްޓެސް ނުބައިންދާނެ. ހަމަޖެހިބަލަ އަމީނާ. އާދެބަ އިށީންނަން. ބުނަންތަ ވާހަކައެއް؟ މީ ހަމަ އައިޝާގެ ވެސް ގެއެއްނު. މިގޭ ކުރާ ކަންތައްތަކަށް ހަމަ އޭނަ ވެސް އަންނަން ޖެހޭނެނު. ކުދިންނަށް އަނިޔާ ކުރުމަކުން ކުދިން ރަނގަޅެއް ނުވާނެ. ހައްތަހާ ވާނީ ގޯސް. އެހެންވެ އަހަރެން މިބުނަނީ ނިކަން ކަންތައްތަކާ ވިސްނާ ފިކުރު ކޮށްބަލާށޭ. ކަންތަކާ ވިސްނާ ފިކުރު ކުރާނެ ވަގުތެއް އަހަންނަކަށް ނޯވޭ. އެހެންނޫނަސް ކިތައް ވަރަކަށް ވިސްނާދިނަސް މިހާރު އެ ކުދިންނަކަށް ނުވިސްނޭނެ. މިފަހަރު މި އާސިމާ ނޫން މީހަކު ނަމަ ކުޅި ދައްކާލީމުސް. ބުނާތި އަހަރެން ބުންޏޭ ތަންކޮޅެއް އަވަހަށް ގެޔަށް ވަންނާށޭ. ވަރެއްގެ އަންހެނެއް. އައިޝާ، އޭނަ ތަ ބޯދިއްކޮށްފި މީހެއް. އެ ކާކުކަން އިނގޭތަ؟ ނޭނގެ. އެއީ އަހަރެން ބެސްޓް ފްރެންޑް އާނީ. އައިޝާ، އައިޝާ އެ މަންމަ ގާތު ނުވެސް ބުނޭތަ؟ ދެންމެ އައިސް އެދީ ވަރަށް ރުޅިއައިސް ހުރި. އަހަރެން ޖޫސް ބޯންވީނުން ހެއްޔޭ ބުނިހާއިރު ޖޫހެއް ވެސް ނުބުއި. މީ ހައްތާވެސް އަހަންނާ ހުރެ ވާ ކަންތައްތައް. އޭރު އަހަންނަށް ދައުވަތު ނުދެވުނު ނަމަ. ތަގްދީރުގަ ވާން ހުރި ގޮތެއް ވާނެ. މިހާރު މާ ދަންވެއްޖެއްނު. ދެން ދޭ ސައިބޮއެގެން އޭނަ ލާފަ އަންނަން. އެކަނި ފޮނުވާކަށް ނުވާނެނު. ދައްތާ، ސައިކަލް ވެސް ހުރީ ހަލާކުވެފަ. ހިނގާލާފަ ދިޔުން ރަނގަޅުވާނެތަ؟ އަނެއްކާ އައިޝާ ގަބޫލުތަ؟ އެންމެ ރަނގަޅު. އާދެވިއްޖެ ދޯ؟ އެނގޭތަ ގަޑިން ކިހާއިރެއްކަންވީ؟ މިހާރު 11 ގަޑި ބައިވިއްޔޭ. ތީތަ އަންހެން ކުދިން އުޅެންވާ ވައްތަރަކީ؟ މާފް ކުރާށޯ. މާފް ކުރޭ މިގޭ މޭޒުމައްޗަށް ކާއެއްޗެހި އިތުރުވޭތަ؟ ގޭ ފުރާޅުން ވާރޭ ހިޔާވޭތަ؟ އަހަރުމެންގެ އުނުއޮރިޔާން ނިވާވޭތަ؟ ކިތައް ފަހަރަށް ބުނާނެ ތި ބަސްތަކަކީ އަހަރެން އަޑުއަހާ ހިތްވާ ބަސްތަކެއް ނޫނޭ. އަހަންނަށް ހީވަނީ އައިޝާއަށް އައިޝާގެ ފެންވަރުވެސް އޮޅުނީހެން. ތިކަހަލަ ޕާޓީތަކަކީ އަހަރުމެންނަށް އަރާ އަރަފޯދިގެންވާ ކަންތައްތަކެއް ނޫނޭ. އެނގޭތަ އަހަރުމެންގެ ފެންވަރު؟ މިތިބެނީ ދެފަހަރު ހަމަޔަށް ބަނޑުފުރާނަ މުއްތި ނުކުރެވިފަ. ކޮންމެހެން މަށަށް ތި ދައްކާކަށް ރޯނެ ކަމެއް ނެތް. އަހަރެން ކަލޭމެންނަށް ރޯން ދަސްކޮށެއް ނުދެން. ކޮބާތަ މިހާރު ކަލެޔާ ޒިޔާދުއާ ހުރި ތަފާތަކީ؟ އާނިމް، މިހާރު ގަޑިޖެހެން ވެސް ފެށީތަ؟ ތީ ޝަމާލަށް ހީވާގޮތް. ގަޑި ބަލާބަލަ. ހީވޭތަ އަހަރެން ގަޑި ޖެހޭނެހެން؟ ދޮގެއްވެސް ނޫން. މާކުރިން އާދެވުނީ ދޯ؟ އޭ، އެބައޮތޭ ވާހަކައެއް ބުނެވިފަ. މަށަށް ހީވަނީ ޖެހިމަޑީގެ ދޫންޏެއް ބެދުނީހެން ދޯ؟ އެ ކިހިނެއް އާނިމްއަށް އެނގުނީ؟ އެނގިދާނެނު. ބުނަން އާނިމް. ދޫނި ހާދަ އޮޅޭ. ތިބުނާ އޮޅު ދޫނި ރޯހަނޑޫ ކާތަ؟ ސަމާސަ ނުކޮށް ބުނެބަލަ. ދެން ކިހިނެއް މަ ހަދާނީ؟ ގޮތެއް ހަދާނެ ކަމެއް ނެތް. ކޮން ނަމެއްތަ ތި ދޫންޏަށް ކިޔަނީ؟ ދުލުންވެސް ނޭނގޭނެ. އެއީ ގަޑުވަރު ތެރޭ ހުރޭ. ކަލޯ ހާދަ ރީއްޗޭ. ތިހެން ވެއްޖެ ބައިލަން ވެސް ނުކެރޭ. ކޮން ނަމެއްތަ ކިޔަނީ؟ އައިޝާ ކިޔަނީ. އޭ، މިއަދު އަވަސްކުރަން ހަދާން ބުނަނީ ސައިވެސް ނުބޮ. ހިނގާ ސައިކޮޅެއް ބޯލަން. އައިޝާ. އައި ދޯ. މިއަދު މިއުޅެނީ ވަރަށް ބޮޑަށް ބަލިވެ. ހިއެއް ނުވޭ ތެދުވެވޭވަރު ވާނެހެނެއް ވެސް. ވަރަށް ހުންވެސް އެބަހުރި. ޑޮކްޓަރަކަށް ދައްކަންވީނުތޯ؟ މި ރަނގަޅުވެދާނެ. ދެން އެހެރީ ޖަގަށް ފެންފޮދެއް އަޅާލަން ގެނެސްދޭ. އައިޝާ. މިހާރު އުޅެނީ ޝަމާލް އޮފީހަށް ދާން ވެގެން. އޭނަ ސައި ހަދާދިއްޖެ. އަދި މިއަދު ހުރިހާ ކަމެއް ކުރަން ޖެހެނީ އައިޝާއަށް. ވަރަށް ދެރަވޭ އައިޝާއަށް އެހީވެދޭން ނުދެވޭނެތީ. އެއީ އެހާވަރު ކަމެއް ނޫންތޯ؟ އަޅުގަނޑަށް މިހާރު އެހާ ބުރައެއް ނޫން. އަޅުގަނޑަށް ހުރިހާ ކަމެއް ވެސް ކުރަން ދަސްކޮށްދީފައެއް ނޫންތޯ؟ ދެން ދޭ އަވަހަށް ޝަމާލަށް ސައި ހަދާދޭން. ކޯއްޗެއްތަ ހަދާނީ، ސައިތަ ކޮފީތަ؟ ކޮފީއެއް. ކޮފީ ވަރަށް މީރު. ތީ ހަމަ ދައްތަގެ މަސައްކަތް. ތިކުރީ ކީއް؟ ބާރަށް ހިފަހައްޓާ. އެމަންނަ ބޭސް މަލަކޮޅު ހިފައި. ކީއްވެ ތިހާ ކުޑައިރު މިކަންތައް މަސައްކަތް ކުރަނީ؟ ތީ ވަރަށް ދިގު ވާހަކައެއް. އެ ވާހަކަ ކިޔާދޭން ވެއްޖެއްޔާ ޝާމިންއަކަށް އޮފީހަކަށް ނުދެވޭނެ. އަހަރެން ކޮންމެސް އެހެން ތާކުން ކިޔާދޭން. އެހެން ވެއްޖެ އަހަންނަށް ތި ވާހަކަ ކޮންމެހެންވެސް ކިޔާދޭން ވާނެ. އަހަރެން އޮފީސް ނިމޭއިރަށް އަންނާނަން. ބައި. މީ އައިޝާ ކޮއްކޮތަ؟ އާ، އެންމެ ހަގު މީހާ. މީތަ ޝަމާލް ބޭބެއަކީ؟ ދައްތަ ވަރަށް ގިނައިން ދައްކާ ޝަމާލް ބޭބެގެ ރަނގަޅު ވާހަކަ. އެހެންތަ؟ އެހެން ވެއްޖެއްޔާ ބޭބެ މިއަދު ކޮއްކޮއަށް އައިސްކްރީމް ދޭނަން އިނގޭ. އައިޝާ، މީގަވެސް ކޮންމެސް ގޮތެއް ވޭތަ؟ މަށަށް މިއުޅެނީ އޮބިނޯވެ. ދެން ޝަމާލް. ކޯޗެއްތަ؟ ކޮން ކަމެއްތަ؟ ޝަމާލް ބައެއް ފަހަރު ވަރަށް ލާނެތް ވާނެ. މަށަށް މިހާރު އެނގިއްޖެ. ކޯޗެއް؟ ދެން ލަދުނުގަންނަބަލަ. ޖަވާބު ދޭން ވަރަށް އުނދަގޫވާނެ. ތިނެގީ މުޅިން ނުބައި މާނައެއް. އަހަރެން މިބުނީ ބަނޑުހައި ވާހަކަ. ހަމަ ރަނގަޅަށްވެސް މިފަހަރު އޮޅިއްޖެ. ކޯޗެއް؟ ހިނގާ ދެން ދާން. ކޮބާ ބޭބެ؟ ބޭބެ ކައިރި ގެއަކަށް ޓީވީ ބަލަން ގޮސް. އެހެންތަ؟ ދައްތާ. ދައްތާ ހާދަ ބަދަލުވެއްޖެހެން ހީވޭ. ކޮބާ ޝަމާލް؟ އޭ؟ ޝަމާލްއޭ؟ ކޮން ޝަމާލްއެއް؟ ނުދަންނަ. އަހަންނަށް އެނގުނީ މިއަދު. ތީ ކާކު ޒިޔާދު ކައިރި ދެއްކި ވާހަކައެއް؟ ބުނާނަން. އަހަރެން ކައިރިވެސް ބުނާނެ މީހަކު ހުރެދާނެ. ބުނެބަ. ފަހުން. އައިޝާ ހާދަ ގުޅޭ ކުލައެއްގެ ހެދުމެއް. ގުޅޭތަ؟ މީ ދައްތަ ދިން ހެދުން. އެހެންތަ؟ މިއަދު މާ ބުރަ ދުވަހެއްތަ؟ ބުރަހެން ހީވަނީ. އެހެނެއްނު. ބުނެބަލަ. ކޯއްޗެއް؟ މިކޮޅަށް އައިސްބަލަ. ކީއްކުރަން؟ ހާދަ ހާސްވެފަ. އެހެނެއްނު ވާނީ. މުސްކުޅިން ބުނަނީ ހަމަ ތެދެއް. ލޯތްބަކީ އިސްތިރިއެއް. އައިޝާ މިކަމަށް އަހަންނަށް އެހީތެރިވެދީފާނަންތަ؟ އަހަރެން ތިކަމަށް ކިހިނެއް ހަދާދޭނީ؟ ހަމަ އެންމެ ކަމެއް. އަހަރެން ލޮލަށް ބަލާލުމަށްފަހު ޖަވާބު ދީ. އައިޝާ ބޭނުންތަ އަހަރެން އަނތްބަކަށް ވާން؟ ޝަމާލް ތި ދައްކަނީ ކޮންކަހަލަ ވާހަކައެއް؟ ޝަމާލްއަށް މުޅި ދުނިޔެވެސް އަހަރެން ނޫނީ ޝަމާލްގެ އަނބަކަށް ހަދަން މީހަކު ނުފެނުނީތަ؟ ކިތަންމެ ގިނަ ކުދިން ތިބިނަމަވެސް ވަރިހަމަ. މިކަމަށް އިންކާރު ނުކުރޭ. މި ދުނިޔެމަތިން އަހަންނަށް ލިބެން އެންމެ ބޮޑު އުފަލަކީ އައިޝާ އަހަރެން އަނބިމީހާ. ހަމަގައިމުވެސް ޝަމާލް ދައްތަ މިކަމަކާ ގަބޫލެއް ނުވާނެ. ތިފަދަ އަގުބޮޑު ހަޒާނާ އަހަންނަށް ލިބުމަށް ދައްތަ ހުރަސްއަޅާނެތަ؟ ނާޅާނެ. އެންމެ ރަނގަޅު. އަހަންނަށް ކުޑަ ވަގުތުކޮޅެއް ދީ ވިސްނަން. ހީކުރަން ހިތްއެދޭ ކަހަލަ ޖަވާބެއް ދޭނެ. ވިސްނިއްޖެތަ މިހާރު؟ ކަލޭ ހެދި އެ ފަކީރު ދުނިޔެ އަޅައި ދިޔައީ. ނޫން މަންމާ، އެހެން ނުބުނޭ. ކީއްވެ ނުބުނާންވީ؟ އަހަރެން ބޭނުމެއް ނުވޭ ޒިޔާދުއާ ހެދި އަހަރެންގެ އާއިލާ ހަލާކުވެ ދާކަށެއް. ނުކުމޭ މިތަނުން. މަންމާ! ހުއްޓާލަބަލަ. އޭނަ ގަސްތުގަ ކުރި ކަމެއް ނޫނޭ އެއީ. އަހަރެންގެ ހުއްދަ ނެތި އޭނަ ގެންދިޔައީ އެއީ ގަސްތުގައެއް ނޫންތަ؟ އަހަންނަށް އިތުރަށް ވިސްނާދޭން ނޫޅޭ. ދައްތާ، މަންމަ ކިޔާނެ އެއްޗެއް ކިޔަދީ. އަހަންނަކީ ކުށްވެރިއެއް. ތި ވާހަކަތައް ކޮންމެސް އެހެން މީހަކަށް ކިޔާދީ. ގަބޫލުކޮށްފާނެ. އަހަރެން ކުރިމަތީ އިތުރަށް ވާހަކަ ނުދައްކާ ދާން އުޅޭ މިތަނުން. އަހަރެން ބޭނުމެއް ނޫން ކަލޭ މޫނު ދެކޭކަށް ވެސް. އަހަރެން މިއަދާ ހަމަޔަށް މަސައްކަތް ކުރަމުން މިއައީ ކަލޭމެން ކުދިންނަށް މަންމަޔަކާ ބައްޕައެއްގެ ލޯބި ހޯދަދެވޭތޯ. އެކަމަކު އަހަރެންގެ ހުރިހާ އުއްމީދެއް ކަލޭ ފެނަށް ދުއްވާލައިފި. މިއަދަށް ފަހު ތީ އަހަރެންގެ ދަރިއެއް ވެސް ނޫން. ދޭ، ކަލޭގެ ރަޙްމަތްތެރިންނާއެކު ތި އުޅޭ ތަނަކަށް އުޅެން ދޭ. ތިޔައީ މަންމަގެ އެދުން ކަމަށް ވާނަމަ، އަހަރެން ތި އެދުން ވެސް ފުރިހަމަ ކޮށްދޭނަން. ކޮއްކޯ، އެއްބަނޑު އެއްބަފާކަން ނުކަނޑާ. ތީވެސް ހަމަ މަންމަގެ ލޭ. މަންމަޔަކަށް މިއަދު ނުވިސްނޭނެ. ކޮއްކޮ ދިޔުމުން ދައްތަމެން ކިހާ އެކަނިވާނެ. ތީ ހަމަ ހުރި އެކަނި ފިރިހެން ކުއްޖަކީ. ދެން ހުރި ކުއްޖާވެސް އެ ދިޔައީ. ކޮއްކޮ މިއަދު ދިޔުމުން. ދައްތާ، މަންމަ ބުނީ ރަނގަޅަށް. އަހަންނަކީ މަންމަ، މަންމަ ކިޔާވަރު މީހެއް ނޫން. އަހަންނަށް މާފު ކުރޭ. ދައްތަ މަންމަ ބަލާނެ ކަމަށް ހީކުރަން. ހަށީގަ ފުރާނަ ހުރި ހިނދެއްގަ ހާލު ބަލާނަން. އައިޝާ، ކޮއްކޮ ނިޔާވި ވާހަކަ އަޑުއަހާފަ އަހަރެން ވަރަށް ދެރަވި. އެކަމަކު ކީއްކުރާނެ؟ ކަމެއް ދިމާވާން ވެއްޖެއަކަށް ލަހެއް ފަހެއް ނޯވޭ. ކިހިނެއް މިހާރު ގޭތެރޭ ކަންތައްތައް؟ އެކަހަލަ ގޮތެއް. އާނިމް އެހާ ފުރިހަމަ ޚަބަރު ލިބުނީ ކިހިނެއްތޯ؟ ހުރިހާ ވާހަކައެއް ވެސް ޝަމާލް އަހަންނަށް ވަރަށް ތަފްސީލުކޮށް ކިޔާދޭ. އެއީ ރަހްމަތްތެރިއެއްގެ ހައިސިއްޔަތުން. އާނިމްގެ ތިޔަކަމަށް އަހަރެން ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އަޅުގަނޑު ދަނީ އިނގޭތަ؟ ދައްތަ. ކިހިނެއްތޯ؟ ރަނގަޅު. ކޮބާ ޝަމާ؟ ޝަމާ ވެއްޖެ މަތީގަ. ދޭބަ މައްޗަށް. ދައްތަ ހާދަ ބަލީތަ؟ ދައްތަ ފިހާރަ ބަންދުކޮށްފަ. އެހެންތަ؟ އައިޝާ، އަހަރެން އެބައިން އައިޝާ ގާތު ވަރަށް ބޮޑު ވާހަކައެއް ބުނަންވެފަ. ވަގުތު އެބައޮތްތަ؟ ކީއްވެތޯ ވަގުތު ބުނަންވީ؟ އާދެބަ މިތާ އިށީންނަން. އައިޝާ، މިއުޅެނީ މިގޭގަ ހުރި އެންމެ އަގުބޮޑު ހަޒާނާ ވަގަށް ނަގައިގެން. ވަގަށް ނެގީއޭތޯ؟ އަހަރެންގެ ހޯދުންތަކުން އެ ހަޒާނާ ވަގަށް ނެގީ އައިޝާކަން ވަނީ ފަޅާއަރާ. މަޑުކުރޭ، އަހަރެންގެ ވާހަކަ ނިމެންދެން. އެ އަގުބޮޑު ހަޒާނާއަކީ އަހަރެންގެ ޝަމާލްގެ ހިތް. އަހަންނަށް އެނގޭ ކަލޭމެން ދެ ކުދިން އެކަކު އަނެކަކު ދެކެ ލޯބިވާކަން. އަހަރެން މި ދުނިޔެއިން ދިޔުމުގެ ކުރިން ޝަމާލްގެ ކައިވެނި ދެކެން ބޭނުން. މިކަމާ އައިޝާ ބުނަނީ ކީކޭ؟ އަޅުގަނޑު މަންމަ މިކަމާ ގަބޫލު ވެއްޖެޔާ އަޅުގަނޑުގެ އެއްވެސް އިއުތިރާޒެއް ނެތް. އެކަމަކު ޝަމާލްގެ ލަނޑުދަނޑި ހާސިލް ކުރުމަށް އަޅުގަނޑު ހުރަހަކަށް ވެއްޖެނަމަ. ތީ ރަނގަޅު ވާހަކައެއް. ޝަމާލް މިހާރު އެއްވެސް ކާމިޔާބީއެއް ހާސިލް ކުރާކަށް ބޭނުމެއް ނުވޭ. އޭނަ ބޭނުންވަނީ އާއިލާއާއެކު ލޯބިކޮށް އުޅެން. އޭނަގެ ހިތުގަ މިހާރު އައިޝާ ނޫން އެހެން އެއްވެސް އެއްޗެއް ނުވޭ. ކޮބާ ޖަވާބަކީ؟ ޖަވާބަކީ ކުރީގެ ވެސް ޖަވާބު. އަޅުގަނޑު ދެން ދަނީ އިނގޭތޯ، އެފަރާތުގެ ވަރަށް މަސައްކަތް ވެސް އެބަ. ދަރިފުޅާ، ޒިޔާދުގެ އެއްވެސް ޚަބަރެއް ވިތަ؟ ނުވޭ. މަންމަ ކީއްކުރަން އިރުއިރުކޮޅާ އޭނަ ގޮވާފަ ތި ދައްކަނީ؟ ދަރިފުޅާ، އެދުވަހު މަންމަ ރުޅިއައިސްގެން ކިޔުނު ނުކިޔުނު އެއްޗެއް ނޭނގެ. މަންމަ ހިއެއް ނުކުރަން ފަހަރެއްގައި ޒިޔާދު މިގެއިން ނުކުމެގެން ދާނެ ކަމަކަށެއް. ތިކަމާ މަންމަ އެހާ ކަންބޮޑު ނުވޭ. އޭނަ ދެތިން ދުވަސް ކޮށްލާފަ އަތުވެދާނެ. މިހާރު ސަމާ ކޮއްކޮ ނިދީތަ؟ އާ. ޒާހިރުބޭގެ ވާހަކަ ދައްކަ ދައްކާފަ ވަރަށް ރުއި. ރޮއެރޮއެފަ ދާދި ދެންމެއަކު ނިދުނީ. ދަރިފުޅާ، މިނޫން އެހެން ތަނެއް ހޯދަންވީނު. ކިހިނެއް މިހާ ބޮޑު ކުލިދީގެން މިގޭގަ ތިބޭނީ؟ ކާކު އަހަރެމެންނަށް ހެޔޮއަގެއްގަ ގެއެއް ދޭނީ؟ ތީވެސް ތެދެއް. އެކަމަކު، އަހަރެމެންނަށް މިހާރު އެންމެ ކޮޓަރިއެއް ވެސް ފުދޭނެނު. އައިޝާ، ދައްތަ ގަބޫލު. އެނގޭ. އައިޝާ، މަންމަ ގަބޫލުވާނެ؟ ނޭނގެ. ކަންތައްތައް މި ދިމާވީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް. ޒާހިރު ކޮއްކޮ މަރުވުން، ޒިޔާދު ކޮއްކޮ ގެއިން ނުކުތުން. އަހަރެން ބޭނުން ވީހާވެސް އަވަހަކަށް ކައިވެނި ކުރަން. އަހަރެން ވެސް ބޭނުންވަނީ ތިގޮތް. އެކަމު މަންމަ ގާތު ތިޔަކަހަލަ ވާހަކަ ދައްކާކަށް ނުކެރޭނެ. ފަހަރެއްގަ އަހަރެން ދެމީހުން ދެމެދުގަ ހުރަހަކަށް ވެސް މަންމަ ވެދާނެ. ކޮންމެހެން އައިޝާ މަންމަ ގާތު މިވާހަކަ ދައްކާނެ ކަމެއް ނެތް. އަހަރެން އައިޝާ މަންމަ ގާތު މިވާހަކަ ދައްކާނަން. ޝަމާލް އަހަރެން މަންމަގެ ގޮތް އެނގޭނަމަ ތިހެން ނުވެސް ބުނާނެ. ދެން އިހަށް ވަގުތު ޖެހެންދެން މަޑުކޮށްދީފާނެ. މާ ގިނަ ދުވަސް ނުކުރައްޗޭ. އެހެން މަލެއްގެ އެސްފީނާ ޖެހިދާނެ އިނގޭ. މިދުވަސްކޮޅު މާ ބުރަކޮށް އުޅެނީތަ؟ ކިހިނެއްވީ؟ ކަމެއްނުވެ އަހާލީ. މިހާރު ޖައްސައެއްވެސް ނުލަމެއްނު. ހާދަ ފޫއްސޭ. ނުދެވެނީ. މިދުވަސްކޮޅު މިއުޅެނީ ވަރަށް ބުރަކޮށް. ދެން ދަނީ އިނގޭ. ހާދަ އަވަހަކަށް. މީ ކޯޗެއް؟ މީ ދައްތަ ގެނެގެން ގެންދާ އެއްޗެއް. ނާހިދަށް ހާދަ ޝައްކޭ. އެހެންނު ވާނީ. މިކަހަލަ ކިތަންމެ ރައްޓެހިންނެއް ތިބެދާނެނު. މިހާރު ދައްތަ ލަސްވެގެން ހޯދާނެ. ދެން ދަނީ އިނގޭ. ސީ ޔޫ. އެއްވެސް ކަހަލަ ހިތްހަމަނުޖެހޭ ކަމެއް ދިމާވިތަ؟ މަމީ ކާރުގަ. އާސިމާ! އާސިމާ! ކިހިނެއްތަ ވީ؟ ހާދަ ހާސްވެފަ ގެއަށް ނުދަނީތަ؟ ކޮންމެހެން ނޭނގޭ ކަމަށް ހަދާނެ ކަމެއް ނެތް. މަށަށް ހުރިހާ އެއްޗެއް އެނގޭ. އާދެބަ އިށީންނަން. ކިހިނެއް ވީތަ؟ އަހަރެންގެ ދަރި މަގު ފުރައްދާލީނު. އެކަމަކު ބުނަން ވާހަކައެއް މަށަކަށް މަށެއް ނޯޅެ އިނގޭ. މިހާރު މަށަށް ވިސްނިއްޖެ ތިވެގެން އުޅޭ ގޮތް. އަހަރެން ދަރިފުޅު މިގެއަށް ފޮނުވީ މަސައްކަތް ކުރަން. ގުލާމު ކުރަން. އަދި އާސިމާއަށް އިތުބާރު ވެސް ކޮށްފަ. އެކަމަކު މިއަދު ހުރިހާ ކަމެއް މިއޮތީ. ތިކުރާނެ ވަރަށް ބޮޑު ކުށްހީއެއް. ހުއްޓާލާ! ފުދިއްޖެ. އަހަރެންގެ ދަރި އަހަންނަކަށް ބޮޑެއް ނުވޭ އަދި. އަހަރެން ބޭނުމެއް ނުވޭ އޭނާގެ ޅަ އުމުރުގަ އޭނާ ހަޔާތް ބަރުބާދު ކޮށްލާކަށް. ބުނަން. އަހަރެންގެ ޝަމާލް ކަހަލަ ކުއްޖަކު އޭނައަށް ލިބުނުކަން އެއީ އޭނަގެ ނަސީބު. އެއީ އޭނަގެ ނަސީބެއް ނޫން. އެއީ ބަދުނަސީބު. ތިބުނާ ޝަމާލާ އަހަރެންގެ ފިރިމީހާ ހުރި ތަފާތަކީ ކޮބާ؟ ބޭނުންވަނީ މުއްސަނދިވާން. ބޮންތީގަ ހިފަން. މީކީ ނޫންތަ އޭނަ ދެކޭ ހުވަފެންތަކަކީ؟ މަށަށް މިކަން ކުރިން އެނގުނުނަމަ ނުވެސް ފޮނުވީމުސް މި ގެއަކަށް. ލޯބިވެއްޖެ ދެމީހުންގެ ދޭތެރޭ ވަންނަން އަހަރުމެންނަށް އޮތީ ކޮން ހައްގެއްތަ؟ ތިކަން އަހަންނަށް ވަރަށް ރަނގަޅަށް އެނގިއްޖެ. އެކަމަކު ބުނަން. އަހަރެން ދުނިޔޭގަ ހުރެ އަހަރެންގެ ބާރު ފޯރުވާ އެއްވެސް މީހަކު އެފަދަ ކުށެއް ކުރިޔަކަ ނުދޭނަން. މިއަދުން ފެށިގެން އައިޝާ މިގެއަށް މަސައްކަތަށް އައުން ނިމުނީ. އަމީނާ!